స్వామి నల్ల నల్లని వాడ మాలగా వాడ ఒడ్డి కాంతల వాడ వైకుంఠ మాధుడవు స్వామి ఆలమోరల్లుడవా అవతార బృందుడవా వారల్లుడవా వెంకటరమణ గంటల్లో 7 గంటల పైన 7 గంటల పైన స్వామి స్వామి వడ్డీలకు దేవుడరా దేవుడురా గానం ఉంటే మేఘమ సాయు దండాలు బతికిన జాతమురామనందు శివ శివాని కలవా మారుడవా గౌరమ్మ పుత్రుడవే పూజ చేసిన పూజ నీకయ్యా గణపయ్యా నరియో మాయమ్మ దొరగమ్మ దేవా నాదల్లు తెల్లవాళ్ళు దొరగా ఇంటనే ఉండే బీటల మల్లె రాజుగో దొరగమ్ము 7 గంటల వాడ వెంకటరమణ శ్రీరామ హరి రామ సీతా పల్లవి రామ రమా భోజు రామ భక్త గంగాలో గంగమ్మ గణవంత బ్రహ్మబానందో సరా జగదంబ తిరుగల ముందు శ్రీరామమ్మ గురు ఉంటారు గురు తండ్రి అలాగే తల్లి నీకే వందనమ్మ వందనాలు తండ్రి నీకే వందన